단둘이 이렇게 얘기를 하지는 않았다고 생각하거든요. 수영씨에 대한 마음이 현진이 마음 많이 적은 거야. 적었다 이런 것보다도 더 이게- 끌리는 게 그렇죠. 예. 영자님한테 더 영자님의 매력을 많이 알아버렸어요, 사실은. 선생님 그 얘기를 특별히 하신 건 없으시죠? 자, 현중씨 그러면 마음은 근데 그 영자님한테 마음이 아예 바꾸고 친구 같아서 그래서 내가 어떻게 누나가 미안. 저는 그 정도면은 사실은 배우는 차라리 그 미안하다 이렇게 안 해. 저는 오히려 미안하다 이렇게 하는데 아 그러면 나한테 별로 안 알아보고 싶나 이 생각도 들었으니까. 그게 오해였던 거지. 미안해. 그때 뭐 이렇게 이렇게 게 아니라 그냥 둘이 시간 좀 보내라고